বাংলা আমার দেশ, আমরা বাঙালি। মাগো মা তোমাকে কি করে ভুলি, আর মনেতে শপথ আছে খুঁজে নেব তোমার বুকে আমার সুখ। হয়ে উঠবই যেন একদিন বাংলার সোনামুখ, বাংলার সোনামুখ, বাংলার সোনামুখ। নমস্কার, আমি তানিষ্কা সোম। আমি বিশ্বকবি রবীন্দ্রনাথ ঠাকুরের সাধারণ মেয়ে কবিতাটি বলছি। আমি অন্তঃপুরের মেয়ে, চিনবে না আমাকে। তোমার শেষ গল্পের বইটি পড়েছি, শরৎবাবু, বাঁশি ফুলের মালা। তোমার নায়িকা এলোকেশের মরণদশা ধরেছিল 35 বছর বয়সে। 25 বছর বয়সের সঙ্গে ছিল তার রেশারেশি। দেখলেম তুমি মহোদাশয় বটে, জিতিয়ে দিলে তাকে। নিজের কথা বলি, বয়স আমার অল্প। একজনের মন ছুঁয়েছিল আমার এই কাঁচা বয়সের মায়া, তাই জেনে পুলক লাগতো আমার দেহে। ভুলে গিয়েছিলেন অত্যন্ত সাধারণ মেয়ে আমি। আমার মতো এমন আছে হাজার হাজার মেয়ে, অল্প বয়সের মন্ত্র তাদের যৌবনে। তোমাকে দোহাই দিই, একটি সাধারণ মেয়ের গল্প লেখো তুমি। বড় দুঃখ তার, তারও স্বভাবের গভীরে অসাধারণ যদি কিছু তলিয়ে থাকে কোথাও, কেমন করে প্রমাণ করবে সে? এমন কজন মেলে যারা তা ধরতে পারে। কাঁচা বয়সের জাদু লাগে ওদের চোখে, মন যায় না সত্যের খোঁজে, আমরা বিকিয়ে যাই মরিচিকার দামে। কথাটা কেন উঠল তা বলি। মনে করো তার নাম নরেশ। সে বলেছিল কেউ তার চোখে পড়েনি আমার মতো। এত বড় কথাটা বিশ্বাস করব যে সাহস হয় না, না করব যে এমন জোর কই। একদিন সে গেল বিলেতে, চিঠিপত্র পাই, কখনো বা মনে মনে ভাবি রাম রাম, এত মেয়েও আছে সে দেশে, এত তাদের ঠেলাঠেলি ভিড়, আর তারা কি সবাই অসামান্য? এত বুদ্ধি, এত উজ্জ্বলতা, আর তারা সবাই কি আবিষ্কার করেছে এক নরেশ সেনকে? স্বদেশে যার পরিচয় চাপা ছিল 10-এর মধ্যে। গ্যালোমেলের চিঠিতে লিখেছে লিজির সঙ্গে গিয়েছিল সমুদ্র নাইতে, বাঙালি কবির কবিতা কয়েক লাইন দিয়েছে তুলে, সেই যেখানে উর্বশী উঠছে সমুদ্র থেকে। তারপরে বালির পরে বসল পাশাপাশি, সামনে দুলছে নীল সমুদ্রের ঢেউ, আকাশে ছড়ানো নির্মল সূর্যালোক। লিজি তাকে খুব আস্তে আস্তে বললে, এই সেদিন তুমি এসেছ, দুদিন পরে যাবে চলে। ঝিনুকের দুটি খোলা, মাঝখানটুকু ভরা থাক একটি নিরেট অশ্রু বিন্দু দিয়ে। দুর্লভ, মূল্যহীন। কথা বলবার কি অসামান্য ভঙ্গি। সেই সঙ্গে নরেশ লিখেছে কথাগুলি যদি বানানো হয় দোষ কি, কিন্তু চমৎকার। হিরে বসানো সোনার ফুল কি সত্য, তবুও কি সত্য নয়? বুঝতেই পারছো, একটা তুলনার সংকেত ওর চিঠিতে অদৃশ্য কাঁটার মতো আমার বুকের কাছে বিধিয়ে দিয়ে জানায় আমি অত্যন্ত সাধারণ মেয়ে। মূল্যবানকে পুরো মূল্য চুকিয়ে দিই এমন ধন নেই আমার হাতে। ওগো, না হয় তাই হলো, না হয় ঋণেই রইলেম চিরজীবন। পায়ে পড়ি তোমার, একটা গল্প লেখো তুমি শরৎবাবু, নিতান্ত সাধারণ মেয়ের গল্প। যে দুর্ভাগিনীকে দূরের থেকে পাল্লা দিতে হয় অন্তত 5-7 জন অসামান্যার সঙ্গে, অর্থাৎ সপ্তরথিনীর মার। বুঝে নিয়েছি আমার কপাল ভেঙেছে, হার হয়েছে আমার। किन्तु तुमी जार कथा लिखबे ताके जितिए दिओ आमार होए। पढ़ते पढ़ते बुक जेनो उठे फुले, फुलचंदन पड़ुक तोमार कलमेर मुखे। ताके नाम दिओ मालती, ओई नामटा आमार, धरा पड़बार भय नेई। एमन अनेक मालती आछे बांग्लादेशे, तारा सबाई सामान्य मेये, तारा फरासी जार्मान जाने ना, काटते जाने। की करे जितिए देबे उच्च तोमार मन तोमार लेखनी महियसी। तुमी हयतो के निये जाबे त्यागेर पथे, दुःखेर चरमे शकुन्तलार मतो। दया करो आमाके, नेमे एसो आमार समतले। बिछानाय शुए शुए रात्रिर अंधकारे देवतार काछे जे असम्भव बर मागि, से बर आमी पाबो ना, किन्तु पाय जेन तोमार नायिका। राखो ना केन नरेश के 7 বছর लंडने, बारे बारे फेल करुक तार परीक्षाय। आदरे थाक आपन उपासिका मंडलीते। इतिमध्ये मालती पास करुक एमए कलकाता विश्वविद्यालय। गणिते होक प्रथम तोमार कलमेर एक आँचड़े, किन्तु ओइखाने जदि थामो तोमार साहित्य सम्राट नामे पड़बे कलंक। आमार दशा जाई होक, खाटू करो ना तोमार कल्पना। तुमी तो कृपण नाओ विधातार मतो। मेटाके दाओ पाठिए यूरोपे, सेखाने जारा ज्ञानी जारा विद्वान जारा वीर जारा कवि जारा शिल्पी जारा राजा दल बेधे आसुक ओर चारदिके। ज्योतिर्विदेर मतो आविष्कार करुक ओके, शुधु विदुषी बोले नय, नारी बोले। और मध्य जो विश्व विजयी जादू आछे, धरा पड़ुक तार रहस्य। मूरेर देशे नय, जे देशे आछे समझदार आछे दरदी आछे इंग्रेज जार्मान फरासी। मालतीर सम्मानेर जन्य सभा डाका होक ना, बड़ बड़ नामजादार सभा। मने करा जाक सेखाने बर्षण होच्छे मुसलधारे चाटुबाक्य, माझखान दिये से चलेछे अवहेलाय। ढेबेर ऊपर दिए जानो पाले नौका, और चोख देखे ओरा करछे कानाकानी। सबाई बोलछे भारतवर्षेर सजल मेघ और उज्जवल रौद्र मिलेछे ओर मोहिनी दृष्टिते। एइखाने जनान्तिके बोले राखी, सृष्टिकर्तार प्रसाद सत्यई आछे आमार चोखे, बोलते हलो निजेर मुखे। एखोनो कोनो यूरोपीय रसकेर साक्षात घटेनि कपाले। नरेश एसे दाड़ाक सेई क्षणे, आर तार सेई असामान्य मेघ दल। आर तारपरे आमार नोटे शाकटी मुड़लो, स्वप्न आमार फुरलो। हाय रे सामान्य मेघ, हाय रे विधातार शक्तिर अपव्यय। বাংলার সোনামুখ।